Hello, this is Sidhu Jonalagada. I want to wish Hit TV app all the success for their launch. Please download the app. హిమాచల్ ప్రదేశ్ లో వరదల విలయం కొనసాగుతోంది. హిమాచల్ ప్రదేశ్ లో భారీ వర్షాలతో జనం తల్లడిల్లిపోతున్నారు. వర్ష బీభత్సం కారణంగా 24 గంటల్లోనే 55 మంది ప్రాణాలు కోల్పోయారు. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉందని రాష్ట్ర ప్రభుత్వం వెల్లడించింది. హిమాచల్లో కొండ చర్యలు విరిగిపడి వేల సంఖ్యలో ఇళ్లు ధ్వంసమయ్యాయి. 621 రహదారులు రాకపోకలు స్తంభించాయి. వేలాది మందిని సురక్షిత ప్రాంతాలకు తరలించారు. మరోవైపు వాతావరణ శాఖ రెడ్ అలర్ట్ జారీ చేస్తూ అదేవిధంగా 12 జిల్లాలకు గురువారం వరకు ఎల్లో అలర్ట్ జారీ చేస్తుంది. సిమ్లాలో శివాలయం కూలిన ఘటనలో మృతుల సంఖ్య 12కు చేరింది. శిథిలాల కింద ఇంకా కొంతమంది చిక్కున్నట్లు అనుమానిస్తున్నారు. సహాయక చర్యలు వేగంగా కొనసాగుతున్నాయి. ఎన్డీఆర్ఎఫ్ సిబ్బందితో పాటు ఎస్డీఆర్ఎఫ్ సిబ్బంది సహాయక చర్యల్లో పాల్గొంటున్నారు. దైవ దర్శనం కోసం వచ్చిన భక్తులపై కొండ చర్యలు విరిగిపడడంతో ప్రమాదం జరిగింది. శివాలయం కూడా ధ్వంసమైంది. ఈ ప్రాంతంలో మొత్తం 20 మందికి పైగా చిక్కుకున్నట్లు పేర్కొంటున్నారు. మరోవైపు మండి ప్రాంతంలో బియాస్ నది ఉగ్రరూపం కొనసాగుతోంది. 12 జిల్లాలు 857 రహదారులు మూతపడడంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. సిమ్లాలోని ఫాంగ్లీ ప్రాంతంలో కొండ చర్యలు విరిగిపడి 5 చనిపోయారు. 17 మందిని సహాయక సిబ్బంది రక్షించారు. మండి జిల్లాలో 19 మంది చనిపోయారు. సోలన్ జిల్లా కూడా వర్షాలతో తీవ్రంగా ప్రభావితమైంది. జడోన్ గ్రామంలో ఆకస్మిక వరదలలో కొట్టుకుపోయి ఒకే కుటుంబానికి చెందిన 7 ప్రాణాలు కోల్పోయారు. Hit TV app all the success for their launch. Please download the app. Download the Hit TV app now. Please download the app now. Please download the app now. Please download the app now. Download the app now.